ইব্রাহিম আলাইহিস সালাম এই হাজ গরনর ফর ইতারা যেত্তে ইব্রাহিম আলাইহিস সালামর লাই হতা দিয়েনে আঁটিয়াই ন ফারে, ইব্রাহিম আলাইহিস সালামর লাই যেত্তে যুক্তি দি আঁটিয়াই ন ফারের, দলিল দি আঁটিয়াই ন ফারের, এক পর্যায়ে নমরুদে সিদ্ধান্ত লইয়ে দে, ইব্রাহিম যদি দুনিয়াত বাঁচি থাকে দে অয়, আঁর খোদাইত্ব যাইবো গই, আঁর বাদশাগিরি যাইবো গই, শুধু ফথর ফকির অইয়ুম দে ন, দুনিয়াত বাঁচি থাইক্কুম না ফইয্যন্ত সন্দেহ আছে। সুতরাং ইব্রাহিমরে আঁই পৃথিবীর মধ্যে বাঁচাই রাইখতাম ন। বেগ্গুনে পরামর্শ গরি দে, ইব্রাহিম আলাইহিস সালামরে হত্যা গরিবো, কিভাবে হত্যা গরিবো, ইতারা এক্কান চূড়ান্ত সিদ্ধান্ত লইয়ে দে, হদ্দে উগ্গা আগুনর কুণ্ডলী বানাইয়ুম, এন্ডের ভিতরে ইব্রাহিম খলিলুল্লাহরে ফেলাই দিয়ুম। হদ্দে, আচ্ছা, ঠিক আছে, এডের ভিতরে জ্বলি পুড়ি জ্বলি ছাই অই যাইবো গই, মরি যাইবো গই। ইতারা সিদ্ধান্ত লই এক পর্যায়ে ইব্রাহিম খলিলুল্লাহরে বাঁধিয়েনে লই আইস্যে, বাঁধি রাইক্যে এক জাগাত, বিরাট গরি আগুনর কুণ্ডলী জ্বালাই, এন ভাবে আগুন জ্বলের দে, পাশে ফইয্যন্ত হনো মানুষ যাই ন ফারের, আগুনর এত গরম, এত তীব্রতা। এক পর্যায়ে নমরুদ চিন্তা গরের দে, ইব্রাহিমরে এডের ভিতর ফেলাই ফেললে হন যাইবো এত বড় কুণ্ডলীর ভিতর, কারণ পাশে যাইলেও তো আঁরাত্তুন গরম লাগের, হারাফ লাগের, জ্বলি উডের। ইতারা বেগ্গুনে এক্কান বুদ্ধি দিল দে, হদ্দে বড় বড় গাছ ল, গাছ লইনে শুল বানো, বা চরকা বানো, চরকার মাধ্যমে ইব্রাহিম খলিলুল্লাহরে তোঁয়ারা কি গরিত ফারিবা, এডে নিক্ষেপ গরিত ফারিবা। উয়ারে উয়ারে বড় গাছ লই ইব্রাহিম খলিলুল্লাহরে এডে বাইন্দি চরকা লই, ইন্দি আগুন জ্বালাই দি, আগুন জ্বালাই দনর ফরে এবার নমরুদে টানের, আজরও টানের রশি দিয়ে এডে ফেলাই ফেললাই। প্রত্যেক মানুষে চেষ্টা গরে কি, হনো কেউ টানিয়েনে নমরুদরে ওই কুণ্ডলীর ভিতরে ফেলাই ন ফারের। কিরে, কি ব্যাপার, কি ব্যাপার? এই গাছ ইয়ান তোঁয়ারা দুইজনে টানিলে আই যাইবার হতা। আজিয়া 2 লাখ মানুষে টানিতে ফইয্যন্ত ন আইয়ের। ঘটনা কি, ঘটনা কি? উয়ারে উয়ারে ইবলিশ আই হাজির অই, ইবলিশে হদ্দে, এ নমরুদ, তুঁই কি টানর দে? সারা পৃথিবীর মানুষ বেগ্গুনায় টানিলো, চরকা ইয়ান টানিয়েনে আগুনত ফেলন সম্ভব ন। কারণ ইব্রাহিমরে নিরাপত্তা দিবাল্লাই আল্লাহর পক্ষত্তুন লক্ষ লক্ষ রহমতর ফেরেশতা আইস্যে, আইনে চরকা ইয়ান ধরি থাইক্যে দে। সুতরাং তোঁয়ারা টানিয়েনে ইবা ফেলাইত ফাইত্তা ন। তো আঁরা কি গরিগুম, লাঠি মিছিল গরিগুম নাকি? ইতারারে ফিড়াই দিয়ুম নাকি? ইবলিশে হদ্দে, না, না, লাডি সুরা লই মারামারি গইল্লে আল্লাহর নূর জগতর মালাইকাতর ফেরেশতা এগুন তোঁয়ারা চোগে দেইক্তা ন। একজনর মাথা একজনে ফাড়িবো দে, ইতারারে তোঁয়ারা তোয়াই ফাইতা ন, তই কি গরিগুম? হদ্দে এই রহমতর ফেরেশতা এগুনরে এত্তুন দুঁরাই দন ফরিবো। এত্তুন যদি তাড়াই দিত ফারো দে অয়, তইলে তুঁই কি গরিত ফারিবা দে, ইব্রাহিমরে এডে আগুনর কুণ্ডলীর মধ্যে ফেলাইত ফারিবা। হদ্দে আঁরে এক্কান ফরামর্শ দঅ, বুদ্ধি দঅ, কি গরিগুম? হদ্দে এই মুহূর্তে যদি ইব্রাহিম খলিলুল্লাহর যে পরনর কাপড় আছে, এগিন যদি তুঁই ফেলাই দিত ফারো দে অয়, তইলে রহমতর ফেরেশতা অল যাইবো গই, ইবার ইয়ে থাইক্তো ন, এবং এর ফরে সহজে তুঁই নমরুদ, অ নমরুদ, তুঁই সহজে ইব্রাহিমরে আগুনর ভিতরে ফেলাইত ফারিবা। উয়ারে উয়ারে নমরুদ ডাক দি, এর ভিতরে হন আছো? ইব্রাহিমর ইজ্জত নষ্ট গরিত ফারিবা দে হন আছো? কেউ ন মাতের, একজন আত তুলি বলতে আজর, ইব্রাহিমর বাফ। ইব্রাহিমর বাফে হদ্দে আঁই ফাইরগুম আঁর ফোয়ার ইজ্জত নষ্ট গরিবাল্লাই। ইয়ান দে আইস্যে, আইনে যেত্তে ফায়জামার ফিতা ধরিগি। উয়ারে উয়ারে ইব্রাহিম আলাইহিস সালাম দুনো চোগর ফানি ছাড়ি দি, আব্বা জান, আব্বা যদি ধমক দে দে অয়, ফুজ্জি অল মার হাঁছে যাইয়েরে আশ্রয় লয়, মা যদি শাসন গরে দে অয়, বাফর হাঁছে যাই আশ্রয় লয়। আব্বারে, অনে আঁরে জন্ম দিয়ন দে ন না, হনো কেউ এই হাজ গরিবাল্লাই নয়, অনে কেনে আইলান? এদ্দুর উয়ারে উয়ারে যেত্তে ফিতা টান দে, আল্লাহ হদ্দে জিব্রাইল তাড়াতাড়ি যঅ, জান্নাতত্তুন উগ্গা পোশাক লই যাইনে আঁর বন্ধু ইব্রাহিম খলিলুল্লাহরে ফরাই দঅ, ডঁর গরি ফরন, সুবহানাল্লাহ। উয়ারে উয়ারে ইন্দি ইবা টান দিতে দেরি আছে, জিব্রাইল আলাইহিস সালাম মুহূর্তের মধ্যে উপস্থিত। ইব্রাহিম খলিলুল্লাহরে বেহেশতত্তুন উগ্গা কি অনর পোশাক আনিয়েনে ফরাই দি, ফরাই দনর ফরে তারা চরকা টানের, ফেরেশতা অল যেত্তে শরীর চরকা টানিয়েনে আগুনর ভিতরে ফেলাই দি, আগুনত ফেলতে দেরি আছে, ফেলাইবার সমত আল্লাহ আগুনরে অর্ডার দের দে, আগুন, আঁর বন্ধুর যেন এক্কান ফশম ফইজ্জন্ত ন জ্বলে। আল্লাহ রাব্বুল আলামিন হদ্দে, قلنا يا نار كوني بردا وسلاما وسلاما على إبراهيم। আল্লাহ রাব্বুল আলামিন আগুনরে হদ্দে, এ আগুন, قلنا يا نار كوني بردا وسلاما وسلاما على إبراهيم। এ আগুন, তোর হাম অইলদে বেগ্গুনরে জ্বলাই ছারখার গরি দন। কিন্তু আঁই আল্লাহ হইদ্দি, আঁই আল্লাহ অর্ডার দিদ্দি, আঁর বন্ধু ইব্রাহিমল্লাই তুঁই শীতল অই যগই। হইলে শীতল জানো না, যে ঠান্ডার কারণে আঁর ইব্রাহিমত্তু হষ্ট অইবো এরহম ন। এন ভাবে শীতল অইবা দে, আঁর বন্ধু খলিলত্তুন বেশি যেন গরম ন লাগে, বেশি যেন ঠান্ডাও ন লাগে, এইভাবে স্বাভাবিক অই যাইবা গই। আল্লাহ রব্বুল আলামিন অর্ডার দিয়ে, ইব্রাহিম খলিলুল্লাহ এডে যেত্তে আগুনর ভিতরে ফরি গিয়ে, ওয়ানে ওয়ানে জিব্রাইল ফুছার গরের, এ ইব্রাহিম, তোঁয়ারে আঁই কি সহযোগিতা গরিত ফারি, তোঁয়ারে আঁই কি হেল্প গরিত ফারি, সাহায্য গরিত ফারি? ইব্রাহিম খলিলুল্লাহ হদ্দে, এ জিব্রাইল, আঁই তো ওই রবরে রব ন মানি, যিবা আঁরে ন দেখের, আঁই ওই রবরে রব ন মানি, যিবা আঁর হতা ন উনের। ও জিব্রাইল, তোঁয়ার হনো সাহায্য আঁত্তু লাগতো ন। যে আল্লাহর উদ্দি ইমান আন্নি, যে আল্লাহর লাই আঁত্তুন আগুনর ভিতরে আইস্যি, আল্লাহ অইলদে চূড়ান্ত সিদ্ধান্ত, আল্লাহ যা গরিবো ইয়ান আল্লাহ ভালার লাই গরের। সুতরাং আঁই অইলাম দি, তোঁয়ারাত্তু হনো টেনশন গরা ফইত্তো ন। আল্লাহ রব্বুল আলামিন আল্লাহ যা গরে তা আল্লাহ অইলদে ভালা মনে গরের। জিব্রাইল আলাইহিস সালামত্তুন হনো সাহায্য ন চায়। ওয়ারে ওয়ারে ইব্রাহিম খলিলুল্লাহ অনদের এই আগুনর ভিতরে বই বই না আল্লাহ জিকির গরের, ডঁর গরি ফরন, সুবহানাল্লাহ। আল্লাহ জিকির অইলদে, ألا بذكر الله تطمئن القلوب। কোরআন হদ্দে, আর আল্লাহ জিকির অইলদে মুমিন অলর কলবর ঔষধ। إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون. إنما المؤمنون الذين, আল্লাহ মুমিন অলর ফরিচয় দেদ্দে, ইমান অলর ফরিচয় দেদ্দে, আল্লাহ ওয়ালার ফরিচয় দেদ্দে। إنما المؤمنون الذين, ইমানদার অইলদে তারা, মুমিন অইলদে তারা, الذين, ইতারা যারা, إذا ذكر الله وجلت قلوبهم, ইতারার সামনে যেত্তে আল্লাহ জিকির গরা যায়, আল্লাহর জিকির গরনর ওয়ারে ওয়ারে ইতারার হৃদয়ান কম্পিত অয়, ইতারার কলব ইয়ান কাঁফনি দেয়। এবং শুধু তাই ন, وإذا تليت عليهم آياته زادتهم إيمانا, আল্লাহর আয়াত যেত্তে ইতারার সামনে তেলাওয়াত গরা যায়, ইতারার ইমান ইয়ান বাড়ি যায়গই। وتوكل على الله, সর্বদা সব সময় ইতারা আল্লাহর উদ্দি ভরসা গরে। ডঁর গরি ফরন, সুবহানাল্লাহ। ইব্রাহিম আলাইহিস সালাম আগুনর ভিতরে আল্লাহর জিকির গরের, আল্লাহর জিকির গরতে গরতে এক পর্যায়ে আগুনত্তুন কি অইয়ে, বাইর অইয়ে। আল্লাহ যেত্তে অর্ডার দিয়ে তুন বাইর অই গিয়ে, হনো সমস্যা ন অয়। বাইর অইনে আল্লাহ হদ্দে, ইব্রাহিম, তুঁই সিরিয়াত যও, তুঁই সিরিয়াত যও। কোরআন শরীফত হদ্দে এইভাবে, وقال إني ذاهب إلى ربي سيهدين। এ ইব্রাহিম, তুঁই ভ্রমণ গরো, হদ্দে আঁই আল্লাহর নামে ফথ চলির, নিশ্চয় আল্লাহ আঁরারে যে হনো এক্কান ফথ দেহাইবো। রাস্তা দি যাইবার সমত, মিশরর দি যাইবার সমত দেহেদ্দে ইব্রাহিম আলাইহিস সালামর সুন্দর স্ত্রী আছিল। তৎকালীন যুগর জালেম বাদশা হবর ফাইয়া ওয়ারে ওয়ারে ইবার উদ্দি আক্রমণ গরি গিয়ে। আক্রমণ গরনর এক পর্যায়ে মিশরর বাদশা ব্যর্থ অইনে মিশরর খাদেমা হাজেরারে উপহার দিয়ে দে ইব্রাহিম আলাইহিস সালামরে। ইব্রাহিম আলাইহিস সালামর স্ত্রী এবং হাজেরারে লইনে সিরিয়াত গিয়ে। সিরিয়াত যনর ফরে এডে বিবাহ গরি গিয়ে। হাজেরারে বিবাহ গরনর ফর আল্লাহ রাব্বুল আলামিনর হাছে দোয়া গরের ইব্রাহিম আলাইহিস সালাম, আল্লাহ, আঁর বেশি বয়স অই গিয়ে, বৃদ্ধ অই গিয়ে, এজু ফইজ্জন্ত হনো সন্তান ন ফাই, ফোয়াছা ন ফাই। আল্লাহ রে, رب هب لي من الصالحين। আল্লাহ, আঁরে উগ্গো তুঁই নেককার সন্তান দান গরো। এন যেত্তে হই, আল্লাহ এর উত্তর হদ্দে, فبشرناه بغلام حليم। এ ইব্রাহিম, আঁই তোঁয়ার দোয়া কবুল গরি। গরিগি, সুতরাং আঁই উগ্গা তোঁয়ারে পুত্র সন্তানর সুসংবাদ দির। কিছুদিন ফরে আল্লাহ রাব্বুল আলামিন ইব্রাহিম আলাইহিস সালামর ঘরত উগ্গা সন্তান দিয়ে, ইবার নাম রাইক্কে দে ইসমাইল, হযরত ইসমাইল আলাইহিস সালাম। ইসমাইল আইনর ফর হয়েকদিন ফর আল্লাহ রাব্বুল আলামিন ইব্রাহিমরে হদ্দে, এ ইব্রাহিম, তুঁই অইলে দে আঁর বন্ধু, হনো তোঁয়ার ফোয়া ফাইন আঁরে ভুলি যাইবা ফাল্লার, ইস্তিরি ফাইন আঁরে ভুলি যাইবা ফাল্লার। এক্কান হাজ গরো, তোঁয়ার ফোয়া এবং তোঁয়ার ইস্তিরিরে মক্কা শরীফত যাইয়েনে এন্ডে রাহিয়ে গই জঙ্গলর ভিতরে। আল্লাহ অর্ডার দিয়ে, বউত দিন ফর আল্লাহ উগ্গা ফোয়া দিয়ে দে, এন মায়া মমতাওয়ালা ফোয়া ইবা ইস্তিরি সহ লইনে ইব্রাহিম আলাইহিস সালাম মক্কা শরীফত রাহি আইস্যে। ওই সময় মক্কা শরীফর চিহ্ন নাই, নূহ আলাইহিস সালামর প্লাবনে বেগ্গিন ধ্বংস অই গিয়ে, কিন্তু মক্কা শরীফর যে জাগাত আছিল, এন্দুয়া গাছ আছিল, এক্কান ফাত্তরর টিলার মতো আছিল। ইব্রাহিম আলাইহিস সালাম ইন্দি যাইনে হাজারা এবং ইসমাইলরে রাহিনে আই যার গই। আইবার সময় এক্কান তিন্নান দোয়া গরিগি, আল্লাহর হইলজা টুরা ফোয়া ইসমাইল, ছোডো মাসুম বাইচ্চা, আম্মাত্তুন দুধ ফান গরের, এডে হনো ফানি নাই, বাড়িঘর নাই, মানুষ নাই, এডে হনো ফল ফুরুট নাই। আল্লাহর হাঁছে তিন্নান দোয়া গরিগি, আল্লাহ, আঁর ফুজ্জি অল এডে রাহি যার, আঁর ফোয়ার ইস্তিরি আল্লাহ, এই জাগার মধ্যে ফানির ব্যবস্থা গরি দিও। আল্লাহ, এই জাগার মধ্যে মানুষর বসবাস গরি দিও। আল্লাহ, এই জাগার মধ্যে ফল ফুরুটর ব্যবস্থা গরি দিও। দোয়া গরিয়েনে কান্না মাখা মুখ লইনে ইব্রাহিম আলাইহিস সালাম ফোয়ারে রাখিয়েনে আইগি বাড়ির মধ্যে। এর কিছুদিন, 2 দিন 3 দিন যনর ফর, হাজারার বুকুত দুধ ফুয়াই গিয়ে, যে খাজুর রুটি আছিল বেগ্গিন শেষ অই গিয়ে। এহন ইসমাইল আলাইহিস সালাম ফানির পিপাসা লাগি গিয়ে, হনো হানা নাই, ফিনা নাই। চিন্তা গরেদ্দে হাজারা, আঁর ফোয়া ইসমাইলরে কিভাবে আঁই কি হাবাইয়ুম, এডে তো কিছু নাই। এক্কানা ফানি ফাইলে অন্তত পক্ষে আঁর ফোয়া বাঁচি থাইকতো ফাল্লার। আল্লাহ আঁর ঘরত ফোয়া দিয়ে দে এত সুন্দর ইসমাইলরে, আঁর ফোয়া তো ফানি ন হাই ন হাই মরি যাইবো গই ফাল্লার। দেখেদ্দে সাফা যে ফাহাড় আছে, ফাহাড়র মধ্যে ঝিক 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 গরের, হদ্দে গিন ফানির ঝর্ণা ফাল্লার। দুঁরি দুঁরি গিয়ে ফোয়ারে নিচে রাখিয়েনে দেহেদ্দে গিন বালু ঝিকমিক গরেদ্দে, হনো ফানি নাই। ইয়ত্তুন লামিয়েনে মারওয়া ফাহাড়ত গিয়ে দেখেদ্দে ঝিকমিক গরেদ্দে, হনো ফানি নাই। এইভাবে সাতবার চক্কর দিয়ে ইসমাইল আলাইহিস সালামর আম্মাজান হাজারা। আল্লাহ রাব্বুল আলামিন আইন গরি দিয়ে দে, ও হাজারা, তুঁই সাফা মারওয়ার মাঝখানে দৈর্ঘ্য দেন। إن الصفا والمروة من شعائر الله। আঁই আল্লাহ আইন গরি দিয়ে দে, হনো হাজি সাব হজ গইত্তো আইনে যদি এই সাফা মারওয়ার মাঝখানে দুঁর ন দে দে অয়, আঁই ওই হাজি ইবার হজ কবুল গইত্তাম ন। ডঁর গরি ফরন, সুবহানাল্লাহ। কিছুক্ষণ ফর জিবরাইল আলাইহিস সালাম আইস্যে, আইনে ডাক দের, এ হাজারা, তোঁয়াত্তুন কি সমস্যা আঁরে হঅ, আল্লাহ আঁরে ফাটাইয়ে দে। হদ্দে ভাই তুঁই হন? হদ্দে আঁই অইলাম দে আল্লাহর মালাইকতে ফেরেশতা জিবরাইল। হদ্দে আঁর ফোয়া ফানির পিপাসায় পিপাসিত অই গিয়ে, এডে হনো ফানি নাই, আঁর বুকুত দুধ নাই, আঁর ফোয়া কিছুক্ষণ ফরে মারা যাইবো, এতল্লাই আঁই চিন্তা গরির, আঁরে এক্কানা ফানির ব্যবস্থা গরি দন। জিবরাইল আলাইহিস সালাম ফাঁকা দিয়েনে যেত্তে বাড়ি দিয়ে, ওয়ারে ওয়ারে ইত্তুন ফানি উডা আরম্ভ গরিগি, এন ভাবে ফানি উডেদ্দে, এডে বন্যা অই যাইবার মতো উপক্রম অই যার গই। ওয়ারে ওয়ারে হাজারা হদ্দে, জম জম, মানে থাম থাম, এন হনর ওয়ারে ওয়ারে ফানি থামি গিয়ে, ফানি এগিন ইত্তুন লইনে ইসমাইলরে হাবাইয়ে, আম্মায়ও ফান গরিগি। যত হাজি সাব যার এন্ডে, লক্ষ লক্ষ, কোটি কোটি, মিলিয়ন মিলিয়ন মানুষে তো ফানি লদ্দে, হনোদিন এক ফোঁটা ফানি ন হমের, ন বাড়ের। রাহমাতুল লিল আলামিন নবীত্তুন যেত্তে ফুছার গরা গিয়ে, এই ফানি এগিন হত্তুন আইয়ের, এগিনর তলা হন্ডে? দয়াল ভান্ডার নবী জবাব দেদ্দে, এই জমজমর ফানির তলা অইলদে হাউজে কাউসারর উয়ারে লাগানো। ডঁর গরি ফরন সুবহানাল্লাহ। ইয়ান দিত্তুন ইব্রাহিম আলাইহিস সালামর দোয়াক্কান কবুল অইয়ে, ফানির ব্যবস্থা অই গিয়ে। কিছু মানুষ ব্যবসা গইত্তো যাদ্দে, দেহেদ্দে ইন্দি ফানি আছে, ইন্দি ফানি হাইতো যাইনে ফানি গিন মিষ্টি, ইন্দি বসবাস গরিগি, 2 নম্বর কবুল। তারফরে ইয়ামানত্তুন এক্কান ফলর বাগান আনিয়েনে, এডিয়ার মানুষে এডে বাগান গরিগি, তায়েফর মাডর মধ্যে, এতল্লাই তইলে তিনুয়ান কবুল অই গিয়ে। কিছুদিন ইসমাইল আলাইহিস সালামর বয়স যেত্তে 12 বছরর, 12 বছর যাইবার সমত আল্লায় স্বপ্ন দেহার, ইব্রাহিমরে স্বপ্ন দেহার দে যে তুঁই কি গরো, তোঁয়ার প্রিয় জিনিস কুরবানি দঅ, উট কুরবানি দিনর শেষ পর্যন্ত ইসমাইল আলাইহিস সালামরে এত্তুন আইয়েরে ইসমাইল আলাইহিস সালামরে লই গিয়ে মিনা বাজারত, মিনা বাজারত যাইয়েনে উঁয়ারে উঁয়ারে হদ্দে, إني أرى في المنام أني أذبحك فانظر ماذا ترى। এই আঁর ফোয়া, আঁই তোঁয়ারে দেখিদ্দে, আঁই তোঁয়ারে দেখিদ্দে, আঁই জবাই গরির, তোঁয়ার মতামত কি? হযরত ইসমাইল হদ্দে, قال يا أبت افعل ما تؤمر। আঁই আব্বাজান, আল্লাহ অনরে যে নির্দেশ দিয়্যে, নির্দেশ দঅ, ستجدني إن شاء الله من الصابرين। আঁরে তুঁই ধৈর্যধারী, ধৈর্যশীল হিসেবে তুঁই আঁরে ফাইবা। এন হনর উঁয়ারে উঁয়ারে ইসমাইলর গলাত যেত্তে ছুরি চালার, ছুরি চালাতে ছুরি গলাদি ন হাডের। আল্লাহ হদ্দে, ও বন্ধু, তুই ফরীক্ষাত ফাশ গরিগো। বেহেস্তত্তুন উগ্গা দুম্বা আনিয়েনে যেত্তে ইয়ানদি দিয়্যে, এই ইসমাইল আলাইহিস সালাম এত্তুন বাইরে গিয়ে, এই দুম্বা ইবা জবাই অইয়্যে। ডঁর গরি ফরন সুবহানাল্লাহ। আল্লাহ হদ্দে, ইব্রাহিম, তুঁই তোঁয়ার ফরীক্ষাত ফাশ গরিগো, তোঁয়ার ফোয়ারে যেত্তে কি গরিগো? তুঁই দিয়ো, ইয়ান তুঁই কুরবানি দিয়ো দে আঁই আল্লাহ কবুল গরিগি, সুতরাং লাইগতো ন। আঁই দুম্বা দিয়্যি দে, ইবা অইলদে আঁর পক্ষত্তুন তোঁয়াল্লা হাদিয়া। ডঁর গরি ফরন সুবহানাল্লাহ। এই